Viewers, আসসালামু আলাইকুম। Welcome to Sylhet to London. দেশ এবং প্রবাস থাকিয়া যে যেখান থাকি আমরার লাইভো জয়েন অইরা, সবরে সিলেট টু লন্ডন পরিবারর পক্ষ থাকিয়া ঈদ মুবারক ও শুভেচ্ছা জানাইয়া, জুম্মা মুবারক জানাইয়া ভিডিওটা শুরু করলাম। আগে ভিডিও করছিলাম, বাট ডিস্টার্ব থাকার কারণে রিমুভ করছি। আমরা আছি রবিরবাজার জামে মসজিদো, দেখতা পাররা রবিরবাজার মসজিদ। আপনারারে দেখাইমু ঘুরাইয়া ইনশাআল্লাহ। দেখউক্কা রবিরবাজার জামে মসজিদ। আর প্লিজ লাইভটা সবে শেয়ার দিবা। আর voice plus network everything ঠিক আছে নি, একটু জানাইবা কমেন্ট করি প্লিজ। কমেন্ট করি জানাইবা। আবার মেঘ আইছে। দেখউক্কা, ইটা অইলো গি পুরান মসজিদ, রবিরবাজার জামে মসজিদর একটা পুরান মসজিদ একটা। পুরাতন মসজিদ। আর অনেকে কইন ই মসজিদ কইন গায়েবী মসজিদ। আসলে একটা গায়েবী মসজিদ নায়, এটা গায়েবী মসজিদ নায়। Thank you Ruhul আমিন ভাই জানানির লাগিয়া। আর একটা গায়েবী মসজিদ নায় একটা, এটা একজন মহিলায় দান করছিলা একটা, তার নাম আছিল তালেবুন্নেসা। তাইন পৃথিমপাশা স্টেটর একজন ধার্মিক মহিলা আছলা। তো তাইন ই মসজিদ তাইন যে মুঠির চাউল, তারপরে সবজি খেত করিয়া তাইন ই মসজিদটা সর্বপ্রথম অউ যে জাগা দেখরা, অউ যে জাগা, অউ যে জাগা, অখানো তাইন সর্বপ্রথম মসজিদটা বানাইছলা। অখানো মসজিদ বানাইছলা। এর বাদে পরবর্তীতে ই মসজিদ, পুরান মসজিদ ভাঙ্গিয়া বানানি অইছে অখটা। দেখউক্কা, পুরান যে মসজিদ, পুরান মসজিদটা অইলো গি অখটা। আর মসজিদ এখন কাম চলের, মসজিদো আরো রিপেয়ারিং, মসজিদো নতুন করি কাজ চলের মসজিদো। দেখউক্কা তো। ভিতর দেখাইমুনি আপনারারে, আপনারা লগে থাকবা, আগে বাইর সাইড দেখাইলাই, এরপরে ভিতর সাইড দেখাইমুনি আপনারারে। মসজিদো কিন্তু enough space, enough space, আর খুব সুন্দর একটা মসজিদ। আর প্লিজ সবে লাইভটা শেয়ার দিবা প্লিজ। দেখউক্কা, মসজিদটা কত সুন্দর একটা মসজিদ, কত সুন্দর একটা মসজিদ। কত সুন্দর একটা মসজিদ, দেখছইন? ওকে, আমি সাইড দেখাই দিই আপনারারে, দেখউক্কা। ভেরি নাইস একটা মসজিদ। দেখউক্কা তো। খুব সুন্দর একটা মসজিদ। আবার মেঘ আইছে। আজকে মেঘে খুব ডিস্টার্ব করের মেঘে। 10 মিনিট পরে পরে মেঘ আর, 10 মিনিট পরে পরে মেঘ আর। মেঘে আসলে খুব ডিস্টার্ব করের মেঘে। আবার মেঘ পড়ের, ওই দেখউক্কা। মসজিদো কিন্তু এনাফ স্পেস। আমরা যে মসজিদ কমিটির গেছ থাকি আমরা জানতাম পারছি, একটা ভাই রবিরবাজার জামে মসজিদ, কুলাউড়া উপজেলা রবিরবাজার জামে মসজিদ একটা। তারপর যে মসজিদো কিন্তু এনাফ স্পেস। মাজার, ইখানো তো কুনু মাজার নাই ভাই। এই ভাই, মসজিদো তো কুনু মাজার নাই। দেখউক্কা, ভেরি নাইস একটা মসজিদ, ভেরি নাইস। আর স্পেস কিন্তু এনাফ স্পেস, ইখানো এনাফ স্পেস আছে। তারা মসজিদ কমিটির গেছ থাকি আমরা জানতাম পারছি যে ইখানো একটা ই অইবো, লাইব্রেরি অইবো, একটা লাইব্রেরি অইবো ইখানো, আর প্লাস একটা কনফারেন্স হল অইবো, কনফারেন্স হল অইবো একটা। আমি এখন যাইমু মসজিদর ভিতরে, আপনারারে মসজিদর ভিতরে আমি দেখাইমু আপনারারে, লগে থাকবা আমার। আমি আছি জুম্মা আহমেদ আপনারার লগে, জুম্মা বারে জুম্মা আহমেদ আমি লগে আছি। আর জুম্মা মুবারক, ইয়ার সবরে ঈদ মুবারক। আমার লগে থাকবা, তো আমি মসজিদর ভিতর আপনারারে দেখাইমু ইনশাআল্লাহ। আর সবে প্লিজ লাইভটা শেয়ার দিবা, সবে লাইভটা প্লিজ, সবে লাইভটা শেয়ার দিবা, শেয়ার দিয়া অন্যরে দেখার সুযোগ করিয়া দিবা। জি ভাই, মসজিদো কুনু মাজার নাই, মসজিদো কুনু মাজার নাই। ই মসজিদো যেরা কয়, ইটা ভুল কয়, মসজিদো কুনু মাজার নাই ইখানো। দেখউক্কা, ইখান অইলো গিয়া মসজিদর অজুখানা, ইটা মসজিদর অজুখানা একটা। ইটা মসজিদর অজুখানা। জি অয়, আমরা আজকে দুইটা ঈদ পাইছি, একটা ঈদ উল ফিতর আর একটা জুম্মাবার। আর আমি জুম্মা আছি আপনারার লগে লাইভো। আমার নামও জুম্মা, আমি জুম্মা আছি আপনারার লগে লাইভো। থাকবা, আমি সব দেখাইমু আপনারারে মসজিদর ভিতর, ইনশাআল্লাহ। যাইবা না, সব থাকবা, দেখবা যে। আর অনেকে জানইন না, অনেকে কিন্তু জানইন না, প্রবাস যারা আছইন, দেখউক্কা যে মসজিদো এসি লাগানি অইছে, মসজিদো, রবিবাজার মসজিদো এসি লাগানি অইছে নতুন করিয়া, প্রায় 50টার উপরে এসি লাগানি অইছে। দেখউক্কা মসজিদর ভিতর কত সুন্দর, কত সুন্দর ভিতর, মাশাআল্লাহ, অনেক সুন্দর একটা মসজিদ। অনেক সুন্দর একটা মসজিদ। দেখতা পাররা যে অনেক সুন্দর একটা মসজিদ। আপনারা কোন জায়গা থেকে আইছইন ভাই? হ্যাঁ? মৌলভীবাজার মাতারকাপান। কিতার লাগি আইছইন? নামাজ পড়ার লাগি আইছি। দেখি আমরার ভাই এইন আইছইন। কোন জায়গা থেকে আইছইন ভাই? কউক্কা চাই। মৌলভীবাজার মাথাকাপন থেকে। মৌলভীবাজার মাথাকাপন থেকে আইছইন। জি। খালি কিতা? জি? আর একবারও আইছিলাম। অন্যরকম একটা শান্তি লাগে। কিতা লাগের? অন্যরকম একটা শান্তি লাগে। অন্যরকম একটা শান্তি লাগের। জি। আচ্ছা, আচ্ছা। তো আপনারা কিতা খালি কিতা নামাজ পড়ার লাগি আইছইন নি না অন্য কোনো কামে আইছইন? না, নামাজ পড়ার লাগি আইছি। নামাজ পড়ার লাগি আইছইন। জুম্মার নামাজ মিস করি গেছি মেঘর লাগি। ও আচ্ছা, আচ্ছা, আচ্ছা। খুব বৃষ্টি দের বেশি। দেখতা পাররা যে মসজিদর মিম্বর, কত সুন্দর একটা মিম্বর। এটা মসজিদর মিম্বর একটা, অনেক সুন্দর একটা মিম্বর। দেখউক্কা মসজিদর ভিতর কত সুন্দর। আমরা আছি একতলাত, এখন যাইমু দুতলা, দেখাইমু গিয়া আপনারারে, লগে থাকবা সব। বাইরে কিন্তু বৃষ্টি দের বাইরে। বাইরে বৃষ্টি দের। অইলো গিয়া মসজিদর দুতলা, একটা দুতলাত যাইয়ার আমি। দেখউক্কা। মসজিদর এটা দুতলা। অনেক সুন্দর একটা মসজিদ। বাইরে মেঘ দের, নাইলে উপরে থাকি আপনারারে দেখাইলাম অনে আমি। বাইরে মেঘ দের বাইরে। এখন দেখাই আপনারারে গ্রাউন্ড ফ্লোর, দেখাই আপনারারে। এখানো অজুখানা আছে। দোতলাত অজুখানার সিস্টেম আছে, দেখউক্কা। এখানে অজুখানার সিস্টেম আছে। আমি এখন গ্রাউন্ড ফ্লোরো যাইয়ার, আপনারারে নিচতলা দেখাইমু। দেখউক্কা, নিচতলা। এখানে কিন্তু একলগে 4-5 হাজার মানষে একলগে নামাজ পড়তা পারইন। তিনতলা মিলিয়া 4-5 হাজার মানষে নামাজ পড়তা পারইন একলগে ইখানো। বাইরে কিন্তু বৃষ্টি দের বাইরে। মানে দোতলার থাকি উঠি আপনারারে দেখাইলাম অনে। তো মসজিদো কাম শুরু অয়, মসজিদো। মসজিদ আরো বড় অইবো, মসজিদ পাঁচতলা, পাঁচতলা করা অইবো মসজিদ ইটা। ওকে। ওকে, সব ভালা থাকবা। আর দেখা অইবো অন্য কুনু ভিডিওত। সব ভালা থাকবা, সুস্থ থাকবা। আল্লাহ হাফিজ। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।